ఫ్రెండ్స్, మా ఛానల్ ద్వారా మీ కోళ్లను లేదా మరే ఇతర పెంపుడు జంతువులను అమ్మాలనుకుంటే 2 ఫోటోలు 2 నిమిషాల వీడియో ఫోన్ అడ్డంగా పెట్టి తీసి వీటితో పాటు మీ పూర్తి వివరాలు మా వాట్సాప్ నెంబర్కి పంపండి. రైతు సోదరులందరికీ మార్కెటింగ్ కల్పించాలన్నదే మా ధ్యేయం. ఇట్లు మీ వెంకటేష్. ఫ్రెండ్స్, ఈ వీడియో అనేది మనకి సేల్స్ పర్పస్ కోసం బాలు గారు పంపించారండి. బాలు గారు అడ్రస్ చూసినట్లయితే తెలంగాణ స్టేట్ సూర్యాపేట జిల్లా గాడేపల్లి మండలం నైరేడిచెర్ల అండి. ఈ వీడియోలో మనం ఒక మంచి క్వాలిటీకి సంబంధించిన పుంజునైతే సేల్స్ కోసం చూపించబోతున్నాం. పుంజు రంగు వచ్చేసరికి నల్లబొట్టు సీతం అండి, మంచి రంగు. అలాగే దీని హైట్ చూసినట్లయితే 24 వరకు ఉంటుందని చెప్పారండి. అలాగే దీని వెయిట్ చూసినట్లయితే 4 కేజీల వరకు ఉంటుందని చెప్పారండి. పుంజు అయితే మంచి బలం మీద ఉందని చెప్పారు. అలాగే దీని వయసు విషయానికి వచ్చేసరికి 17 నెలలు అండి, 17 మంత్స్. అలాగే దీని ధర చూసినట్లయితే 7,000గా చెప్పారండి. ఇందులో ఎటువంటి డిస్కౌంట్ అయితే లేదని చెప్పారు. అలాగే దీనికి ట్రాన్స్పోర్ట్ సౌకర్యం కూడా లేదండి, మీరే స్వయంగా అక్కడికి వెళ్ళి తీసుకోవాల్సి ఉంటుంది. పుంజు రంగు వాటం అలాగే పనితనం కూడా చాలా అంటే చాలా బాగుంటాయని చెప్పారండి. ఇందులో కనిపిస్తున్న పుంజు మీకు కావాలి, ఖచ్చితంగా తీసుకోవాలనుకున్నట్లయితే బాలు గారి నెంబర్ వచ్చేసి టైటిల్లో మరియు అలాగే డిస్క్రిప్షన్ బాక్స్లో ఇవ్వడం జరుగుతుంది. మీరు అక్కడ చూసి అతనికి ఫోన్ చేసి పూర్తి వివరాలు తెలుసుకుని నచ్చితేనే పుంజుని తీసుకొచ్చండి. ఫ్రెండ్స్, అలాగే ఈ ఛానల్కి సంబంధించిన వాట్సాప్ గ్రూప్లో కానీ ఫేస్బుక్ పేజ్లో కానీ జాయిన్ కావాలనుకుంటే డిస్క్రిప్షన్లో వాటి లింక్స్ ఇవ్వడం జరుగుతుంది. మీకు నచ్చితే వాటిలో జాయిన్ అవ్వచ్చు ఫ్రెండ్స్. ఈ వీడియో చూసినందుకు మీకు చాలా థ్యాంక్స్ ఫ్రెండ్స్. జై జవాన్, జై కిసాన్, జై హింద్.